नमो वेङ्कटेशाय। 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 विना वेङ्कटेश ननाथो ननाथ सदा वेङ्कटेश स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। निवासाय श्रीनिवासाय ते नमः। शुक्लां भरधरं विष्णुं। శశివర్ణం చతుర్భుజం ప్రసన్న వదనం ధ్యాయేద్ సర్వ విఘ్నోప శాంతయే యస్యద్వరద వక్త్రాద్యాః పారిషద్యాః పరస్వదం విఘ్నం నిఘ్నందే సతతం విశ్వక్షేణం తమాశ్రయే శ్రోత స్మార్త ఆదికం కర్మ నిఖిలం యాన సూత్రదం తప్పై సమస్త వేదార్థ విధే వికనసే నమః. శృతి స్మృతి నదీపూర్ణం శాస్త్ర కల్లోల సంకులం విష్ణుభక్తి ఉదకం శుద్ధం వందే శ్రీ వికనోర్నవం శ్రీ గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతः మహాపురుషస్య మహావిష్ణోः ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయ పరార్ధే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే అష్టావింశతితమే కలియుగే ప్రథమపాదే జంబోద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోः దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యవహారిక ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే శుభనక్షత్ర శుభయోగ శుభకరణ యావంగుణ విశేషేణ విశిష్టాయాం అస్యాం శుభదిదౌ శ్రీ భగవత్ ఆజ్ఞయా భగవత్ కైంకర్య రూపం శ్రీమన్నారాయణ ప్రీత్యర్థం గోత్రోద్భవస్య తమ గోత్రనామధేయములు భార్య భర్త పిల్లల మీద ప్రార్థన. మమ సహ కుటుంబానాం క్షేమ స్థైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం చింతిత మనోరథ అవాప్త్యర్థం అలోహ దిఢగాత్రతాం వజ్ర శరీరత సిద్ధ్యర్థం సమస్త సర్వ ఆనుకూల్య ఫల అవాప్త్యర్థం ధర్మార్థ కామ్య మోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం శ్రీ లక్ష్మీనారాయణ ప్రీత్యర్థం శ్రీ శ్రీనివాసస్వామి పరిపూర్ణ కృపాకటాక్ష ద్వారా సర్వ మంగళ అవాప్త్యర్థం సర్వ ధనధాన్య సమృద్ధ్యర్థం శ్రీ మహాలక్ష్మ్యాः నిత్య నివాస సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామి ప్రీత్యర్థం లోకక్షేమార్థం అస్య దేవదేవస్య భగవతः నారాయణస్య. श्रियपतेः पुरुषोत्तमस्य श्रीभूमि नीला समेतस्य श्रीमत् अखिलांड कोटि ब्रह्मांड नायकस्य शेषाचल क्षेत्र निवासिनः श्री श्रीनिवास स्वामिनः श्री वैखानस भगवत्शास्त्र मार्गेण कल्याण महोत्सवम् आचार्य मुखेण अहं कारयिष्ये। सर्वं श्री श्रीनिवास अर्पणमस्तु। सर्वं श्रीकृष्णार्पण अर्पणमस्तु। వెంకటేశాయ. శిశిర ఋతువు శుక్లపక్షం ఫాల్గుణమాసం క్రోధినామ సంవత్సరం ఉత్తరాయణ పుణ్యకాలమునందు చతుర్దశి ప్రారంభ గడియల్లో ఆశ్లేష ముగిసిన తరువాత మఖ నక్షత్ర సహితంగా ఉన్నటువంటి ఈరోజు అనగా బుధవారము నాడు పరమ పురుషుడైనటువంటి శ్రీమన్నారాయణుడు కలియుగంలో శ్రీ వెంకటేశ్వర స్వామిగా శ్రీభూ సతులతో శ్రీవేంకటాచలంలో నిత్య కళ్యాణ మహోత్సవాన్ని నిత్య కళ్యాణ చక్రవర్తిగా తన భక్తులను ఈ విధంగా అనుగ్రహించేటటువంటి ఒక దివ్యమైన వేడుకయే ఈ నిత్య కళ్యాణ మహోత్సవం. శ్రీవారి కళ్యాణోత్సవంలో భాగంగా శ్రీ వైఖానస ఆగమోక్తంగా కైంకర్య పనులను చేస్తూ ఉన్నారు. సర్వేభ్యో దేవేభ్యో నమః. బ్రహ్మణే మిత్రకశ్యపేభ్యో నమః. శివనే వెంకటేశే నమః. సదంజయసమేనాహం బ్రహ్మణేన బ్రహ్మాపునాతో. అతః పరం వక్ష్యామి ఆచార్యస్య మహాత్మనः వైశానసస్య దేవర్షే స్తోత్రపాఠమిదం పరం ఎప్పడేక్షణయాన్యత్యం భక్త శ్రద్ధాసంవిదః ఇకలోకే భక్తా సయాజ పరమాంగనే. ఓం దేవరాజదయాపాత్రం దేవజ్ఞాతకుటాల్లవ భృగ్వాదమణ బ్రహ్మాల్యం వందే శ్రీవృషోమనే శ్రీలక్ష్మీ వల్లభారంభా విగుణో పరిమధ్యవాన్ అప్పదాచార్య పర్యంతా వందే గురుపరంపరా వందే సాక్షాత్ ధాతుభద్రశంపరా భృగ్వాదమణట్టాయం సూత్ర ప్రవర్తకాం చందాదిత్య విరోధనం భగవన్ క్షీరాబ్దకన్యాసురాం సూత్రానంద సమంత్ర తంత్ర విదశావజ్ఞాన విచ్ఛేదనం తం సాక్షాత్ పరమాసుదేవోద్భందాచ్చ ఎన్నౌ సదా భక్తానంద గుణప్రదం విగణధ నిత్యం భవద్దేవో నారాయణం సకలం సకలాపరేంద్రం వైఖానసంభవనగమాగమేంద్రం భగవత్కాశ్యమనేతి ముఖామునీంద్రాన్ సర్వాళగంగోన్ ప్రణమాముమూర్ధా భృగవనే తత్ర కశ్యపవర్హీణాం మధ్యే చిత్తాసనే కుసుమయే సమదేనయంతం శ్రీసాత్రసారవికలం విగుణోపనేంద్రం భూయా నమామి గుణై గుణం ప్రసన్నం శ్రీ విఘ్నసే నమః. ప్రాణాయామ్య. అసే నారాయణస్య క్షేపదే పురుషోత్తమస్య క్షేభోమలీలాసమేతస్య శివలాండకోటి బ్రహ్మాండనాయకస్య శేషాదివాదः శ్రీ శ్రీనివాసస్వామినः వైవాహిక మహోత్సవన్మాహంగౌ ఆలయసిద్ధ్యర్థం మండపసిద్ధ్యర్థం ఉపాసనాగ్నౌ స్థండలపరదే పరితృణాది శ్రవణాసిద్ధ్యర్థం బీజాభాగంబాహంగం గుణాత్మకంబాహంగం ప్రబల్ధారాగంబాహంగం మాంగళ్యారాగంబాహంగం సిద్ధ్యర్థం పుణ్యాఘవాదనం కరిష్యే. ఆదౌ నిర్విఘ్నరాపధావాప్త్యర్థం ఆదౌ షక్షరారాధనం కరిష్యే. ఓం ధారాసుదత్త సుధమారేణ అపామండల్ మృతిమాయిష్యే గుణాదత్తాకర్మ నిత్యత్వోర్యా నిమాస్వాసమదమాసాందాసాందవా స్వాధుమదమాత్మదాత్మదాత్మన్యాత్మన్యమా మేద్యా మేద్యమా మృదా మృదాः ఉదా బ్రహ్మోత్ర ఉదా సూర్యస్రశ్మేः అత్మంబ జలాదేవత వృణవావాయామే ప్రసాదవావా యర్తామ్రవావా యాదత్రవావాయామే వరుణస్యతమాధనం. वरुणार्भः क्षुदारप्या वरुणार्भः बाध्यप्यामे अर्धप्यामे अधप्या वरुणार्भः गुणाभरणवे मुगाधनवे धाम्भप्या सुवर्णोत्पादप्यामे सर्वापचार प्यामे वरुणार्भः एते प्लवोत्तोदर धोप्यामे सुप्रीतः प्रणला वरदाबन्धो सर्वदेत लंबल्लम बाबरम पुटकारः विष्णुवादो जंगलकारः आड्डेय पाद्या महत्वं सुधात्मं संभा वैराजन्देव हत्ताम्बिषा विषाविदा रामनाथे यावे यत्तां नरान् पद्माकरमण्डले ओं बोषक्षवावा यं धन्वावा यं धरवावा यं बोर्बोर्विदवावा यावे तत् तत्र सूत्रदेवत्र जयावावा यं षक्षरस्य षक्षणार्भः पाध्यप्यामे अर्धप्यावाचणप्यासक्षणार्भः गुणाभरणवे मुखाधुनवे धाम्भप्यासोपचरान्वप्यामे षक्षणार्भः प्रीतः प्रणला वरदाबन्धो अदमन्यावरा श्रोत्रिया राघोया भवद्भ्यः अडज्ञानः पुण्याहं वाजेशे ओवाचदा सुबल्याहं गुरोवे गुरुष्व स्वसदप्राक्षरास्तु प्रजापति प्रेदां प्रेदां भगवान् प्रजापते साम्यन्तु कराळ साम्यन्तु बाबा साम्यन्तु वा तेजः स्वावर्धन्दावृतादुवारे साम्यन्तु कराळ साम्यन्तु बाबा साम्यन्तु वा तेजः स्वावर्धन्दावृतादुवारे साम्यन्तु कराळ साम्यन्तु बाबा साम्यन्तु वा तेजः स्वावर्धन्दावृतादुवारे वामदा देवावन्दमायुधाविष्टवकमे पृथिव्या सत्त्ववेदविष्टवजकमे त्रेतानुदेवदौ सुवर्णं स्वागं सुरे त्रिणिविदावजकमे विष्ट गोपादाभ्यः ततो धर्माणि धायन्लाविष्टो कर्माणवत्सदैनो प्रधानवस्वेन्द्रस्य दत्सः तद्दक्षोः परमं बलं दयां सिन्धुरयः द्वे विडक्षुरातदं तद्व्यप्राधानमण्डवाजाग्रागं सत्समन्नविष्टोर्यत् परमं पदां द्रवणोदा द्रवणोदस्रस्य द्रवणोदा सडरस्य प्रेहिं सदा द्रवणोदा वीरपदे मृण्णो द्रवणोदाराधने दीर्घवायः भद्रङ्गन्या विष्णुयामदेवा भद्रं पश्यमाष्टपर्यतत्राः सदरङ्गे सृष्टवाङ्गत्रा विरसाम देवतं विदायोः सदमण्डधर वायत्राण चक्रादर्शन दुराणां पुत्रा धोत्रं रोमं निमानो मध्यारे ऋडा यर्गन्धाः अतिदद्यारतिरन्धक्षातिर्माता पिता पुत्रः विश्वे देवाय जपञ्चदः अतिदध्यादवजनत्वा सर्वे वेदाः प्रेन्दाः सर्वे यज्ञाः प्रेन्दाः तत्पल्लनक्षत्रं तत्पर्कर्वोदाभाविधावेहुर्उदयते अदनक्षत्रं नैते तुदो जागत्येत यत्र अन्यं पश्येत् कार्यं स्यात् पुण्यागयाववर्धे प्राणायाम्य। कर्मणः पुण्याहं बौन्द बृन्द पुण्याङ्गमणोऽस्त कर्मणः पुण्यां बौन्द बृन्द पुण्याङ्गमणोऽस्त सहस्र इन्द्र अर्धवा सुधर पूर्णा विश्वेदा उत्तरसा क्षारिश्रामे सुस्र मृगपेद्यदादो प्राणारायम्य। कर्मणः सत्यं भवन्द बृन्द कर्मणे स्वस्ते कर्मणः सत्यं भवन्द बृन्द कर्मणे स्वस्येऽर्ध्यापव्ययन्नपदा सद्यामित्रन्द अमित्रजयन्नाथ अनुराधान् विनावर्धन्द सन्यवेरसवेराः प्राणारायम्य। कर्मणः हृद्यं भवन्द बृन्द कर्मरद्यदा कर्मणः हृद्यं भवन्द बृन्द कर्मरद्यदा हृदयसमृद्धिः पुण्यासमृद्धिः भोगट्टां यावत्स्थानं महेरणा चक्राय यावत्सोतवहर सस्तमाद देनः देवमादा जगदा आपो जयदादाः। हिरण्यवल्लासयप्पा जातकस्य मायासुनः अग्नीया गर्भं धरेवरो भासरा वसुकस्वरावल्लो जातकं राजवलो याद विद्या सत्यान् हृदय अवसंज्ञारामदासुदासुदे हयाप्पा अवगास्थानाप सकस्वरावल्लो धवेन भाचक्षुरा वस्वया वस्वया रोमप्रहत्वं मे सर्वागं अग्नेगं विप्रागवो भावयवच्चोपलवो जनेत्तां पववा सुभज्जनः पवित्रेण विजयणेः यप्पोधासुप्रादवां प्रणन्दवाद बलाः प्रणन्दमनो धिया प्रणन्द विश्वायवः जातवेद पवित्रवद पवित्रेण पुनागवाक्रामदे वदत्तग्ने कृत्वा कृत्वा कम्बलायत्ते पवित्र वक्षदे देवतमन्तरा ब्रह्मदेन मुनेमहे उवाभ्यां दमितवदः पवित्रेण वेणजातं ब्रह्ममुनेमहे वैश्वदेव वृणदे देव्यागादेशे मुखे सर्वा विदविट्टाः तया वदन्न समाद्याणो वयकस्य अवदोहीणां वैश्वानरस्मवर्मापराधो रातप्राणानां क्षुरामयभोः द्यावा पृथिवे परिधापयामे हृदावरे गे वावृदां बृहद्वस्त्रपदस्त्रमहे विनट्टेऽर्धभुवग्नेदक्रे पुनः येन एव अमृता येनापो दिव्यङ्गनाथेन दिव्यान ब्रह्मणा ब्रह्मणे पामाणे हृदयेन संब्रह्मणो सर्वहोदमोदपच्चादे सुतिम्मादरस्वना पावमानेन अध्येतेन संब्रह्मणो स्वपै सरस्वते दुगे क्षीरकं दर्पन्मदोदकं पावमाणे स्वसेने। सुदगागुदात्सुदाहारणभ्यसम्प्रदः ब्राह्मणेष्वदहं गदौ येन देवा पवित्रेण आत्मानं प्रयदाधेन सहस्रधारेण भवान्यप्रलमां प्रजापत्यं पवित्रो वाद्यावहं मन्मयाधेन ब्रह्मपदाभयं बोधं ब्रह्मप्रेन्द्र श्रेयमापराध स्वाम स्वस्यावणश्रेचाख्यवराजा प्रमणामि प्रणादवान् ध्यानभेद मोजन्यापराधादत्सव्य रावणेन गातुं यज्ञाय गातुं यज्ञपदे देवे स्वस्त्रस्त्राय तन्मानभ्य ओर्जन्नगातवे सल्लास्वध्वपदे संजयप्रयवान् शान्तिः शान्तिः शान्तिः। राज्यान् देवार्भ्यामाद्यं दान दक्षिणायां देवादाः पुरामाद्यं दान प्रदेत्यान् वा पुरामाद्यं दान उदयचान्दस्यावः वरदयः नत्यामाद्यं दान ओद्भायान् दीर्घसंवत्सर यज्ञवद्वाद्यं दान अदोदाद लागाभ्यामाद्यं दान वाचो प्रदे प्रदयाले कस्वान् वेदोन वेवोपवानः यत्तेन हे प्रयुल्लाय स्वसम्मयेन ध्रुवदेवं जयपदे वाचो प्रदे तक्मया तक्मदक्षियुल्यागाद्वद्याः आवक्षयम्बाद स्वस्ति वत्सदानः अमी वहावाचो प्रदे विश्वरूपाण्याविसन् सखा स्वेव यद्रः सुभः सुभां अणोयां गदावय्यात्मा तवकं वेदातप्रदादान्महिमानमेध सप्तप्राणा प्रबन्ध पाठ सबद सप्त एक्वाः सप्त इमे लोकाय छन्द प्राणागुणासया निगदा सप्त सप्त अतच्च मध्याग्रे सर्वे अस्मासन्नन्दे सन्नवत्सरोपाः अतच्च स्वावाणु याराश्च येन भत्तन्द्रात्मा ब्रह्मा देवानां वेगवेरां प्राणां घटो बृहाणा षडाकृद्वाणागस्वतनिर्मणानागस्वाम पवित्रवत्ते द्रेमल् शिवदेव क्षणावः पुनःपाद्रमदाभ्यास्वार्थे क्षेमाय पूजा पुनरागमनाय च सर्वोपधराः। యాన ఉత్సవాన్ని నిర్వహిస్తూ ప్రప్రథమంగా శ్రీవారికి, అమ్మవార్లకు, స్వామివారికి శ్రీవారి భక్త సంకల్పాన్ని చెప్పిన తరువాత గోత్రనామాలను స్వామివారికి తెలియజేశారు. ఆ తదుపరి స్వామివారి యొక్క సర్వ సైన్యాధ్యక్షులైనటువంటి విశ్వక్షేణుల వారి జయాసుత్రవతి సమేతంగా ఆవాహన చేస్తూ కళ్యాణ దేవతలను ఆవాహన చేసి కలశంలోకి వరుణదేవుణ్ణి ఆవాహన చేస్తారు. ఆ వరుణదేవతను ఆవాహన చేసిన తదుపరి త్రయోదశ ఉపచారాలను కళ్యాణ దేవతలకు జయాసూత్ర సమేతవతి సమేత విశ్వక్షేణుల వారికి సమర్పణ చేసి పుణ్యాహవాచన కార్యక్రమాన్ని అక్కడ సమంత్రపూర్వకంగా నిర్వహిస్తారు. ఈ కళ్యాణం లోక కళ్యాణకారకం కావున నిత్య నూతనోత్సాహ కళ్యాణ వేడుకగా జగత్ప్రసిద్ధి చెందినది స్వామివారి కళ్యాణం. అందుకే కళ్యాణ మహోత్సవంలో ముఖ్యమైనటువంటి పాత్ర అమ్మవారు పోషిస్తూ ఉంటారు. ఎందుకు అంటే సదా ప్రహృష్టయా భావ్యం గృహకార్యేషు దక్షయా సుసంస్కృతోపస్కతయా వ్యయే చాముక్తహస్తయా. గృహిణి సదా ప్రసన్నతతో దక్షతతో గృహ కార్యాలను నిర్వహిస్తూ ఉండాలి. ఇంటిలోని వస్తువులను పదార్థాలను ఉత్తమ విధితో సంస్కరిస్తూ శుద్ధంతో ఉంచాలి. డబ్బును మితంగా వ్యయం చేస్తూ అవసరాన్ని బట్టి ముక్త హస్తంతో వ్యయం చేయాలి. దుబారా చేయకూడదు. ఈ నియమాలన్నీ మామూలు వివాహాలలోనే మనకు తెలియజేస్తూ ఉంటారు. అలాంటిది లోకమనేటటువంటి కుటుంబానికి అమ్మవారు ఎంత బాధ్యతతో కూడినటువంటి ఒక విధి విధానాలను నిర్వహిస్తూ ఉన్నారు అనేటువంటిది మనం తెలుసుకోవాలి. అందుకనే కలియుగ ప్రత్యక్ష వైకుంఠమైనటువంటి తిరుమల దివ్యక్షేత్రంలో వెంకటరమణుని కళ్యాణ మండపంలో స్వామివారు కళ్యాణోత్సవ కైంకర్యంలో శ్రీవారు స్వర్ణ సింహాసనాన్ని అధిష్ఠించి హరే స్వస్వ వేద నిర్వహ స్వస్య స్వస్యద్యావాదేశేతరా స్వతే వాయుమద్వామహే స్వమం స్వస్తే। भुवनस्य मृगपय सर्वागण स्वसे स्वसे आदित्यादो वन्द्राश्वे देवालोद्या स्वसे वै स्वादनो स्वसे देवावन्द्रभव स्वसे स्वत्र रुद्रपाद्महम्मदः उत्तमत्रावणा स्वसवते रेवते स्वसरेन्द्रस्याग्नस्य स्वसरोदिदेगणे स्वसवन्दावनजराम सूर्याजं नवधा विवापणार्धसाग्रदाचारता सङ्गामेमहे स्वसे नन्दाक्षवेक्षणं महद्बोधवायसन्दवताल असुरग्नमन्दजगं समत्स बृहद्दोरावारहव अं गोमजमङ्गहङ्गञ्ज स्वस्यात्रय मनसा ददाशो प्रैरवारेश्वरम्भवद्ये स्वयं भाय होन्लोत् ध्रुवं देराजावरुण ध्रुवं देवो बृहत्पदेः ध्रुवं नैन्दस्याग्नस्य राष्ट्रो धारयितां ध्रुवं सुभगं सुभाम्. ఓం నమో వెంకటేశాయ. శ్రీవారు స్వర్ణ సింహాసనాన్ని అధిష్ఠించి శ్రీ వైఖానస ఆగమోక్తంగా నిర్వహించబడుతున్నటువంటి ఈ కళ్యాణ మహోత్సవాన్ని భక్తులందరూ సభక్తిపూర్వకంగా వీక్షిస్తూ ఉన్నారు. తిరుమల తిరుపతి దేవస్థానముల వారు ఏర్పాటు చేసినటువంటి ఈ ప్రత్యక్ష వీక్షణమైనటువంటి ఏర్పాటును ఎంతో అదృష్టంగా భావించేటటువంటి వారు ఎందరో ఉన్నారు. అందుకే ఎవరెవరి ఇళ్లలో వారు ఈరోజు ఇంత అనుకూలవంతమైనటువంటి ఒక విభిన్నమైనటువంటి ఒక ప్రత్యక్ష వీక్షణం ప్రతి ఒక్కరి కూడా అదృష్టంగా భావించాలి. ప్రతి ఒక్కరి ఇళ్లలో కూడా ఆ తిరుమలేశుడు వైకుంఠం మన ఇళ్లలో కూడా వచ్చేటట్లుగా, ప్రత్యక్షమయ్యేటట్లుగా, స్వామివారి అనుగ్రహం కుమ్మరించబడేటట్లుగా మనకు అనుగ్రహాన్ని ప్రసాదించారు. కావున శుద్ధి చేసినటువంటి పుణ్యాహవాచన కార్యక్రమంతో సకల వస్తు ద్రవ్యములను శుద్ధి చేసిన తదుపరి సద్యో అంకురార్పణ కార్యక్రమాన్ని సమంత్రపూర్వకంగా నిర్వహిస్తూ ఉన్నారు. ఇందాక చూసినట్లుగా పంచమృత్తికా పాలికలలోని నవధాన్యాలను నిక్షిప్తం చేసి పుష్పాలు, అక్షతలు, తులసి దళాలు, గంధము, గుణ నైవేద్యాలను సకల పంచభూతాత్మకమైనటువంటి దేహానికి ప్రతీకగా ఉన్న ఆ పంచపాలికలలోకి జీవశక్తిని ప్రసాదించిన విధానాన్ని మనం సభక్తిపూర్వకంగా చూచాము. పరిపరి విధాలుగా వేడుకుంటూ అక్కడ మనం ఈ సద్యో అంకురార్పణ కార్యక్రమాన్ని వీక్షిస్తూ ఉన్నాం. స్వామివారికి నిత్య కైంకర్యంలో మనసు అనేటటువంటిది ఒక నివేదనాపూర్వకంగా అందించవలసినటువంటి ముఖ్యమైనటువంటి ద్రవ్యం. అందుకనే సంకల్ప శుద్ధి ఉంటే సంకల్ప సిద్ధి కలుగుతుంది. జీవుడైనటువంటి వాడు నహి కశ్చిత్ క్షణమపి, ఒక్క క్షణం కూడా కర్మ చేయకుండా ఉండలేకుండా ఉన్నాడు అని గీతాచార్యులు చెబుతూ ఉన్నారు. ఒక్క క్షణం కూడా కర్మ చేయకుండా ఉండలేని జీవులు ఆ కర్మ దేనితో ముడిపడి ఉండాలి, దేనితో సాంగత్యం చేస్తూ ఆ కర్మ ముడిపడితే అది భక్తిపూర్వకమైనటువంటి ఒక కైంకర్యంగా మారుతుంది అనేటటువంటి విషయాన్ని మనం తెలుసుకోవాలి. ఆ తదుపరి ప్రతిసర బంధనం కైంకర్య పనులు వీక్షిస్తూ ఉన్నాం. ప్రతిసరము అంటే దారము. 9 పోగులుగా కూర్చబడినటువంటి పసుపు దారాలలోకి మానవులకు భీతిని కలిగించేటటువంటి సమస్త ఆపదల నుంచి కాపాడేటటువంటి ఆ స్వామిని సర్పదేవతలను ఆవాహన చేసి వాటిని స్వామివారి దక్షిణ హస్తానికి, అమ్మవార్ల యొక్క వామహస్తానికి ధరింపజేస్తారు. కావున ఈ కైంకర్యాలన్నీ కూడా సభక్తిపూర్వకంగా నిర్వహించుకునే అదృష్టం ఎలా కలిగింది మనకు అంటే శ్రీమాన్ తాళ్ళపాక అన్నమాచార్యుల వారు ప్రారంభించినటువంటి ఈ కళ్యాణోత్సవాన్ని శ్రీవారు ఈనాటికి ఎంతో చక్కగా వైభవోపేతంగా నిర్వహించుకుంటూ ఉన్నారు భక్తాదుల చేత. అందుకనే ఎన్ని కైంకర్యాలున్నా, ఎన్ని పూజలున్నా, ఎన్ని వాహన సేవలున్నా, ఎన్ని ఆర్భాటాలున్నా, ఎన్ని వైభవోపేతంగా జరుగుతూ ఉన్నటువంటి కైంకర్య విధులు ఎన్నున్నా సరే కళ్యాణోత్సవం అనేటటువంటిది దివ్యమైనటువంటి కైంకర్యంగాను అద్వితీయమైనటువంటి స్వామి సేవగాను మిగిలి ఉన్నది. అందుకే ప్రతిరోజు కూడా ఈ సమయానికి ప్రపంచం మొత్తం కూడా ప్రత్యక్ష వీక్షణంగా మనం చూస్తూ ఉన్నాం స్వామివారి కళ్యాణోత్సవాన్ని. అందుకనే జీవులందరూ కూడా ఏ విధమైనటువంటి ఆవేదనతో ఉండాలి, ఏ విధమైనటువంటి బాధ్యతతో ఉండాలి, ఏ విధమైనటువంటి భగవంతుని పట్ల కృతజ్ఞతతో ఉండాలి. ఆ కృతజ్ఞతను మనం తీర్చుకోలేము కాబట్టే కైంకర్యంతో శరణాగత తత్వంతో స్వామి కర్తృత్వ భావన ఏమాత్రము లేకుండా నా తనమాన ప్రాణ సమూహములన్నీ కూడా నీకే సమర్పిస్తున్నా స్వామి. ఆహార విషయమందు, నిద్రా వ్యవస్థయందు, సర్వమాన ప్రాణ సమూహములలో మానవునికి బుద్ధి ప్రధానము కదా. అట్లాంటి బుద్ధిపూర్వకంగా ఈ సూత్రాన్ని స్వామివారికి కైంకర్య నివేదన పూర్వకంగా సమర్పించుచూ ఉన్నామన్నమాట. అందుకనే ఆ దారమే సాంగత్యానికి ఆధారం, ఆ దారమే అన్యోన్యతకు ఆధారం అన్నట్లుగా స్వామివారు ఈ కళ్యాణ మహోత్సవంలో ఈ యొక్క కైంకర్యాలను నిర్వహించుకుంటూ ఉన్నారు. వైఖానస ఆగమోక్తంగా అర్చక స్వాముల వారు ప్రతినిత్యము చేసేటటువంటి ఈ నిత్య కళ్యాణ మహోత్సవాన్ని ఎంతో అద్వితీయమైనటువంటి కైంకర్యంగాను, వేడుకగాను, ఒక ఉత్సవంగాను, ఒక పండుగలాగాను చేస్తూ ఉన్నారంటే ఈ కళ్యాణం యొక్క గొప్పతనం ఏంటో మనం అందరం కూడా గ్రహించాలి. అంటే నేటి కాలమాన పరిస్థితులను బట్టి అన్యోన్యత అంటే ఇదిగో ఇలా ఉండాలి అని చెప్పడానికే నిత్య కళ్యాణం పచ్చతోరణం అనేటటువంటి దివ్యమైన కైంకర్యం జరిపించుకుంటూ ఉన్నారు స్వామివారు. అందుకనే మంత్రము అనేటటువంటిది ఏ శబ్దానికి శక్తి ఉంటుందో దానిని మంత్రము అంటారు. అట్లాంటి మంత్రములే వేదంలో ఉన్నటువంటి అన్నీ కూడా. అందుకనే పద్యము తర్వాత శ్లోకము ఇలా ఎన్ని చెప్పుకున్నా మంత్రము అనేది అన్నింటికంటే పై స్థాయి మాట. ఏ శబ్దానికి శక్తి ఉంటుందో దాన్ని మంత్రము అంటారు. అట్లాంటి మంత్ర స్వరూపుడే సకల మంత్రాలకు యజమానియే శ్రీవారు. అట్లాంటి శ్రీవారు నేడు కళ్యాణ చక్రవర్తిగా ఎంతో దివ్యమైనటువంటి మనోహరమైనటువంటి వైభవోపేతంగా పరిమళ ద్రవ్యాలతో కూడినటువంటి పదార్థాలతో కూడినటువంటి స్వచ్ఛమైన పవిత్రమైనటువంటి మనస్సులతో కూడినటువంటి ఈ కైంకర్యాన్ని నిర్వహించుకుంటూ ఉన్నారు. అందుకనే సంకల్పం తీసుకున్న తరువాత పట్టు పట్టరాదు, పట్టి విడువరాదు, పట్టినేని బిగియ పట్టవలను అనేటట్లుగా ప్రతి ఒక్కరం కూడా మంచి కార్యక్రమానికి వాయిదా వేయకూడదు. అది వెంటనే చేయడానికే ప్రతి ఒక్కరూ పూనుకోవాలి. అది జరిగిన తర్వాతే ఇంకొక కార్యం అంటూ మనం నిర్వహించుకోవాలి. అంతేగాని మనం వాయిదా పద్ధతి ఎప్పుడూ కూడా పెట్టకూడదు. స్వామివారి కైంకర్యమే ప్రతిదీ అని అనుకోవడానికి కూడా ఈ యొక్క కైంకర్యమే మళ్ళీ కూడా మనకు ఒక గొప్ప ఆదర్శవంతంగా నిలిచి ఉన్నది. కావుననే దివ్యత్వాన్ని ప్రబోధించేటటువంటి పరిమళ బ్రహ్మాండనాయకస్య వైవాహ ఆఘారకర్మ కరిష్యే యదోన్మరేజ్ఞాలయం ప్రోక్ష్య యోతోన్మంగ శుద్ధార్థామ్నా శుద్ధ ఉద్ధార్వార్ధాదవాన్మవంతో ఇంద్ర శుద్ధ నాగ శుద్ధ శుద్ధ తండ్రే భూయత్తమావాహయామే मै देवाद्रवयल्धामय्या चेरत्मय देवोदहे देव्याहोद उर्वेट्टा साम सर्वाधुवेराः पक्ष्यमुन्दयानहव्यागोदस्यत्यामधोमयस्तु विश्वे देवाधो अधिवासामे देवेश्वर देवाध गवेरयद्भो माहात्महे अमरदामध्वदे स्वामराजन् अग्नं बल्लं ब्रह्म होमा प्रवारद्धम् प्रत्यन्नं दर्भार सप्तर्षीणावाहयामे उद्धलं यद्वात्मानो एकागात्र प्रोक्ष्य लम्बगोधमहे ध्योयोण प्रोद्यान् गणने पुत्रणावाहयामे रेखाया स्कन्दमावाहयामे तरणिं गृहीत्वा जातवेदो मनसे कृतोज्यश्रे अग्निव सद्बाधमे गर्भादनन्यामयावोः तदप्रेमज्वाल्य तदप्रवज्वाल्य उपावरोहेत्यग्निर्निधाय उपावरोगजातवेद पुनस्तं देवेभ्यः हव्यवगणप्रजानल् आय प्रजागतत्वाद्याक्षेत्राणे द्रोणे तद्रे वायुभावागयामेन्द्रे वेदयागणोरा विदाधे युहादाक्षणे ब्रह्मज्ञानं ब्रह्म साद्विदेवदा सपत्न्यावास अट्टासोत्सवः ओं भो ब्रह्मवावायावे ओं भो प्रजावावायावे ओं भोर्भोसवः हिरण्यगर्भवावायावे ब्रह्मादीनां समाधौ ब्रह्मणे महासनादुर्वापजनां समर्पयामे। సోమాదేరగం సోమార్బంధ వాదక సోమ వీరం కర్మణ్యం దాదో సాధన్య విదధ్య సమేయం శ్రవణం యదదాపే ఓం భో స్వభావాయమే ఓం భాగ్యంగ బాబాయమే చంద్రబాబాయమే ఓం భోర్భో స్వ చంద్రబాబాయమే సోమాదీనాం సోమాన్ బ్రహ్మణ్ ప్రకృష్యామే యమానాస్తు తప్పేడాహం ఓం మోక్ష ప్రకృష్యామే ప్రోక్ష తవదామలాగస్య విట్టేమానాస్తు తప్పేడాహం ఓం మోక్ష ఆత్రాదాద్రావబాధాయ సూర్యస్య అబోధాగ్ర ప్రక్షాచ ప్రాచ్యావిట్టోస్తు బోధే స్వదరే నిధాయ స్వదరే నిధాయ మహావిట్టోస్తు బోధే దక్షిణదావిట్టోస్తు బోధే ఉత్తరవోస్తు చదసుదత్తాల్ దివ్యట్టోస్తు బోధే పరత్వోత్యాదేళ్ళ విష్ణుబాబా యవే భావిష్బాబా యవే సదావిష్బాబా యవే సర్వవ్యాబాబా యవే హృదాధే కృతాధే ద్రవాధే ధారణాధే వాళపుత్రో దేవేభ్య సందస్వ పృథివ్యాభాగేష్యామే భ్రమణ ప్రేష్యామే నిమానవాసం మచ్చ బిట్టాదిమానోస్తు తప్పిడాహం ఓం ప్రోక్ష స్వాప్రణేష్యామే నిమానవాసం మచ్చ ప్రణయజ్ఞం దవదాపణ యత్మల్లాగస్య బిట్టాదిమానోస్తు సప్పిడాహం ఓం ప్రోక్ష కోపాయనక్త దవాయనక్త అధ్యాయే సమిదంధానే వేమస పాత్రాదేవ అధ్యాయే లంబగ్గోదమే ధ్యాన ప్రదాద బ్రహ్మాణ తీర్థాల ప్రజాది బాబాయమే బ్రహ్మాణ బాబాయమే ఇంద్ర బాబాయమే అగ్ని బాబాయమే సోబాబాయమే అగ్ని సోబాబాయమే ప్రజాది బాబాయమే బ్రహ్మాణ బాబాయమే ఇంద్ర బాబాయమే వసోనామాయమే మృదానామాయ రుద్రానామాయమే అపవస్వస్య వాసవిట్ బాబాయమే బృహస్పతి బాబాయమే మిత్ర బాబాయమే వరుణ బాబాయమే ఆదిత్యానామాయ శ్రీనామాయ భూషణ బాబాయ వృక్ష బాబాయ వృక్ష బాబాయమే అభాగ్య బాబాయ స్వామి సర్వదా ఆజ్వాహే ప్రజాపతి టన్నువామే బ్రహ్మాజు టన్నువామే ఇంద్రాజు టన్నువామే అగ్నేజు టన్నువామే సోమాజు టన్నువామే అగ్నిహోమాభ్యాంజు టన్నువామే ప్రజాపతి టన్నువామే బ్రహ్మరాజు టన్నువామే ఇంద్రాజు టన్నువామే వసభ్యాజు టన్నువామే మరభ్యాజు టన్నువామే రుద్రాభ్యాజు టన్నువామే అపపస్వస్య శమిట్వాజు టన్నువామే బృహస్వాజు టన్నువామే మిత్రాజు టన్నువామే వరుణాజు టన్నువామే ఆత్యాభ్యాజు టన్నువామే అశ్వభ్యాంజ టన్నువామే భూటాజు టన్నువామే కట్టాజు టన్నువామే కటే సోమాజు టన్నువామే అవాసనజ్ఞాజు టన్నువామే స్వేభ్యో దేవేభ్యాజు టన్నువామే సర్వదా వేభ్యాజు టన్నువామే ఆజ్యాంత ప్రదర్శయామే చరు ప్రదర్శయామే అగ్నిజ్యోతిర్హే సర్వదే స్వాహ మృతమేంద్రం మక్షాంధ్రధారాజ ప్రత్యుట్టకం రక్ష ప్రత్యుట్టారాయ చిత్తత్వా భ్రాతత్వత్రో స్వాహ వాక్పతిత్వా భ్రాతత్యవత్రో సోన స్వాహ దేవత్వా భ్రాతత్యవత్రో సోనస్ర స్వాహ ఏకం ప్రమాణాः కథం పూర్ణామ సర్వదా గృహీత్వా మూలాగ్రాభ్యాం కృతం స్మరయిత్వా అభ్యర్చ్య అక్షత ఆద్యాచరమేః ఇంద్రాయ నమః ఇంద్రాయ నమః దేవాయ నమః దేవాయ నమః వాయవే నమః కుబేరాయ నమః ఈశానాయ నమః అగ్నయే నమః అగ్నయే నమః జలవేశే నమః పాపకాయ నమః ఉదాపకాయ నమః ఉదమకాయ నమః కట్టమకాయ నమః దావకాయ నమః అత్యుకాయ నమః అగ్నిపురుషాయ నమః దిదారుణ్యస్వ సరసాముల్యస్వ దేవదవ దేప్రభాస్య కలసాల్య దుఃఖోద్దు బాలయ అయం అన్నాధ్యాన శమేన స్వాహ దేవల్లాహారముహూర్త సువర్తాద్బహంద మహాందోళగం నందాదక్ష వాయవ్యాదాఢ్యేయాల్ల స్వాహ ఇంద్రాయ స్వాహ అగ్నేయ స్వాహ సోమాయ స్వాహ అగ్నిసోమాభ్య స్వాహ ప్రజాపతయ స్వాహ బ్రహ్మణయ స్వాహ ఇంద్రాయ స్వాహ వసభ్య స్వాహ పరభ్య స్వాహ హృదయాభ్య స్వాహ భవస్వస్య వాసవిష్ణవే స్వాహ బృహదే స్వాహ మిత్రాయ స్వాహ వృణాయ స్వాహ ఆదిత్యాభ్య స్వాహ స్వభ్య స్వాహ భోట్టే స్వాహ కక్షాయ స్వాహ కటాయ హోమాయ స్వాహ ఉపాసజ్ఞాయ స్వాహ యజ్ఞేశ్వేభ్య దేవేభ్య స్వాహ ఓం సర్వదేవేభ్య స్వాహ ద్రవ్యావిహార్యా సర్వం సావిత్రా గృహీత్వా జిహ్వా వ్యాఘ్రేజ్యోనే ఓం భూ స్వాహ ఓం భ స్వాహ ఓం నమ స్వాహ ఓం భూర్భువ స్వ స్వాహ దిధర్మమగ్గస్సాహ సర్వధర్మమగ్గస్సాహ సర్వధర్మమగ్గస్సాహ దేవతప్రాధావే అసే సోదానారాయణస్య క్షేపదే ప్రణోత్తమస్య క్షేమామణీలాదవేదస్య బ్రహ్మాండనాయకస్య శేషాద్రవాదः శ్రీనివాసస్వామినः। వైవాహిక మహోత్సవం ఓపాసనాగ్నో ఆగార హోమకర్మణే మంత్రతంత్ర స్వరవర్ణ విధవర్యాస న్యూనాద్రక్తప్రాయ సిద్ధార్థం మతో దేవాయ వైట్టవోం గైషేదిదేవుణ్యస్వ అణుదేవుణ్యస్వ ధరదేవుణ్యస్వ దేవదేవ ప్రతిభ ఓమదో దేవావందరాయదో విట్రవజ కృపయ పృథివ్యా సప్తదామి స్వాహ ఇదం విట్రవజ కృపయ త్రేదానదేవదం స్వాడవస్మామే స్వాహ శ్రీనిపదావచక్రమే ఉట్ట గోపాధాభ్యः తత్సమ్మాదాయ స్వాహ దృష్ట్వా కర్మాణవసేదో వృధానవస్వరేంద్ర సేదత్సకः స్వాహ తద్దృష్ట్వాः పరమకం సదావసంద్వరయः దివే వటకృతాదौ స్వాహ తద్ప్రాదోర్మల్లవోర్యాగ్రవాగం సత్సందదేవిట్టోర్యత్ పరమం పదగ్గ స్వాహ ఓం భో స్వాహ ఓం భో స్వాహ ఓం భువ స్వాహ ఓం భోర్భవ స్వ స్వాహ అధిధర్మమగ్గస్తాः నమధర్మమగ్గస్తాः సర్వధర్మమగ్గస్తాः దేవదవిదప్రాధావేः. ఒకరికొకరి అన్యోన్యము చూడరే, ఒకరికొకరి అన్యోన్యము చూడరే, సకలము నెరిగిన సరసులే వీరు. ఒకరికొకరి అన్యోన్యము చూడరే, సకలము నెరిగిన సరసులే వీరు. ఒకరికొకరి అన్యోన్యము చూడరే. చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే, చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే, చెలువ సూర్య తేజపు పతిని మరలా, చెలువ సూర్య తేజపు పతిని మరలా, జలజాక్షంబుల సతియును జూచే, జలజాక్షంబుల సతియును జూచే, ఒకరికొకరి అన్యోన్యము చూడరే, సకలము నెరిగిన సరసులే వీరు. ఒకరికొకరి అన్యోన్యము చూడరే. తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే, తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే, తోరపు మేఘపు తురుము విభునితో, తోరపు మేఘపు తురుము విభునితో, ఆరయ మయూరయానయు బలికే, ఆరయ మయూరయానయు పలికే, ఒకరికొకరి అన్యోన్యము చూడరే, సకలము నెరిగిన సరసులే వీరు. ఒకరికొకరి అన్యోన్యము చూడరే. పడతి దేహలత ప్రాణనాథుడిటు బొడలి చెమట చెరువుల తడిపే పడతి దేహలత ప్రాణనాథుడిటు. బ్రవరే దత్రగస్య వగైరాహం మధ్యే సిత్తాసనే కుతమయే సపదేరయంతో శ్రీసాత్రధార వికలం వికలోపరేహంతం భూయా నమామి గుణే గుణం ప్రసన్నం శ్రీ విఘ్నసే నమః. అస్య సేవదాయ నారాయణస్య అచింత్యాభక్త్యా ప్రియమాణస్య మహాజలోకస్య మధ్యే పరబ్రహ్మాణానాం నడేగువాడ బ్రహ్మాండానాం వ్యక్త మకదగంగార ప్రతీయత్వాజామయ రాగాధాత్మకైరావృతే అబ్బల్మద బ్రహ్మాండ మండలే ఆధారక్తోర్మాండ ప్రవేక్షరాగ్రే స్వదద్వాప్రపట్యస్య అతల వితల సుతల హృదాదల విహీదల సప్తపాదాస్వాభరణే భూలాగ భువర్లాగ సువర్లాగ మఖల్లాగ జలోలాగ తమోలాగ సప్తలాగాఖ్యత్లాగస్య అదాబాఘే మహాళాలాయమానస్య పరిరాజేషయానస్య సహస్రబలావడమండలమండలే అష్టదగ్నండాదండాద్దంబిదే లోకాలోకాజలవలయదే రమణరాప్తే పురవృదే జంబో ప్రక్షా సప్తార్ద్వేపార్ద్వేపదే మాఘేంద్రాదే సప్తముదాదే ఏమకోటా నర్మదానెట్టిదే ఇంద్రపవళాద్దిగే అరిమిళ్ళ కింబర ఐరావతారాం ఇంద్రప్పస్స పాయల్య సోళగే పంచాశత్వాద విశ్వేల్ల భువండలే అఖండాద్దిగే జంబోద్వేపే భారతవర్ణే భరతఖండే దండకాళ్యే ప్రజాపతిక్షేత్రే సమభోవత్తరేకాయాः శ్రీరంగదిగ్బాఘే కృష్ణాకావేర్యో మధ్యప్రదేశే శ్రీ ఆదివరాగక్షేత్రే వెంకటాచలే దశవోర్వేణాం దశావరేణాం తద్వంశానాం పదేణాం చిరకాల వ్యక్తి ఆవాద ప్రమాద సంవాద వైకుంఠాఖ్యలోకేణ సారోప్య సామీప్య సాయుధ్య పదైర్వాక్యవాద్యర్థం శ్రీ లక్ష్మీనారాయణ ప్రేత్యర్థం తదల్లక్ష్మ ప్రమాణాభే దివ్య వైదిక విధానేన నానావిధ శాస్త్రాక్త వాగ్యేన వేదోక్త వాగ్యేన విఘ్నోక్త ప్రకారేణ పరియుక్త ప్రకారేణ యమాద్ర కన్యాదాబల ప్రాప్త్యర్థం కన్యాదానం కారయిష్యే. అస్య వదాది నారాయణస్య అణగవాడే బ్రహ్మాండ నాయకస్య అనంతకళ్యాణకల గాంభీరస్య దివ్యమంగళ విగ్రహస్య చంద్రకళా పద్మాంగ కోడి ప్రకాశస్య శ్రీమద వైగుళ్యనాయకస్య శ్రీమద్వైఘారద ఆగమాక్త ప్రకారేణ ఆంగీర్త వారపత్త భారద్వాజ త్రయాణ ప్రబలామద భారద్వాగోత్తోద్భవస్య పంచవద వేదేన ప్రవర్తమానస్య పరత్వావధానస్య భగవద ప్రమాదేవస్య శ్రీమహావిష్ణోః పరబ్రహ్మణోలప్రే ఆంగీర్త వారపత్త భారద్వాజ త్రయాణ ప్రబలామద భారద్వాజ గోత్రోద్భవస్య జగత్కారణబోధస్య మూలప్రదే సుఖీయమానస్య త్రిగుణాత్మకస్య గుణత్రయ కమలాప్యాధిపదాద్ ఉత్తస్వదాస్య భగవత సంగడావతారస్య శ్రీమహావిష్ణోః పరమాదిదేవ సన్మన పౌత్రాయ ఆంగీర్త భారపత్త భారద్వాజ త్రయాణయ ప్రమాణ భారద్వాజ గోత్రోద్భవస్య సహస్రవతార పాదారుల్యస్య హర్షావతార ప్రద్యుమ్నావతారస్య శ్రీమహావిష్ణోః ఆధిరాహ్మణ పుత్రాయ ఆంగీర్త భారపత్త భారద్వాజ త్రయాణయ ప్రమాణ భారద్వాజ గోత్రోద్భవాయ భక్తలాగ పరిపాలనాయ కిరీటకార కయోర దివ్యాపణ భూషితాయ ప్రమల్ల భారదాదాయ కౌస్తుభారంగదాయ దివ్యపీతాంబరాయ దివ్యమాల్లోక శోభితాయ ద్విజావతారాయ స్వర్ణ గణవాగణ రూఢాయ అచింతాద్వైత యౌవన స్వభావలాగల్య చోధోమయ రత్నాకరాయ అఖిల సాకాధ్యాయులో అఖిలలోక పవిత్రమాత్రాయ శ్రవణ నక్షత్ర మకరరాసో జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ యోగ సామాన్యముల సకల వేదాధ్యాయనే భాగోత్సవల ప్లవాల ఆరు వంజాడే ప్రవాణ బాల్గోత్రోద్భవే సర్వాలంకారవదే శ్రీ మహావిష్ణోః సురత్నాంగదకేయోర మహధారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసనే అతి సౌందర్యవదే ఆనందగుణాత్మికా ఇమౌ శ్యామలాంగే. పుత్రవలయ నక్షత్రే కన్యారాహో జాతాం అయోనిజాం మృగోత్సంకల్పదలయాం ఇమాం శ్రీదేవీనాం నేం ఇమాం కళ్యాం మృణీమహే దాస్యామే ఋగ్వయస్సమాదవల సకల వేదాధ్యాయనే కాత్సోత్సాయద్యేత్రాణే ప్రమాణిత కాసోగోత్రాద్భవే సర్వాలంకారవదే శ్రీ మహావిట్టోః సురత్రాంజనకేయోర పాదారవిందాం శ్రీ మహావిట్టోః అత్యంత మనోహరే అత్యంత సౌందర్యవదే ఆనందగుణాత్మికాం యమో శ్యామలాంగే రవదే నక్షత్రే మిళరాసో జాతాం అయోనిజాం కశ్యప ప్రజాపదే సంకల్పవలయాం ఇమాం భూదేవీనాం నేం ఇమాం కళ్యాం వృణీమహే దాస్యామే కళ్యాణకనకం మల్లాకనగా బలవర్ధ దాస్యామి విట్టలే తుభ్యం బ్రహ్మలోకే జగణయ కళ్యాణరంగదాసాభ్యే శృతిరాయ వేదే త్రేదోరంభేత్సామే ధర్మకుమార్తేభ్యే విశ్వంబర సర్వబోధ సకల సర్వదేవతాః ఇమాం ప్రదాస్యామే ప్రీణాథ కమలాపదేః కన్యాధారవర్త సువర్తోహత్తుదే భవంతో మహాందోడగల్లంతో ప్రజాపదేశ్రయామ్యదः పుర్గయారదదాత్సమో కామస్వవృత్తిమాలల్లో తస్యాగ్నే బాధ ఏకమా మోద ప్రమోదానందः పుర్గయా నిగదస్సమः కృత్వేవ కామస్య దప్యారే దక్షిణానాం ప్రదగ్రగే. ఓం నమో వెంకటేశాయ. గోభిలీయ గృహ్య సూత్రాలలో ఒక అద్భుతమైనటువంటి మంత్రం ఉంటుంది. న గృహం గృహమిత్యాహుః గృహిణీ గృహముచ్యతే తయా హి సహిత సర్వాన్ పురుషార్థాన్ సుమశ్నుతే. గృహం నిర్మించినంత మాత్రాన అది గృహం కాదు. అందు యోగ్యురాలైనటువంటి గృహిణి ఉన్నప్పుడే అది గృహమవుతుంది. పురుషుడు ఆమె సహకారంతోనే సర్వ పురుషార్థాలను సాధించి సఫల గృహస్థుడు కాగలడు. కావుననే వేదంలో స్త్రీ పాత్ర ఆ స్థాయిలో ఉంటుంది. వేదం స్త్రీని సౌభాగ్యలక్ష్మిగా కీర్తిస్తూ ఉన్నది. స్త్రీ ప్రథమ దేవతగా, ప్రథమ గురువుగా ఉంటుందంటుంది వేదం. స్త్రీ బ్రహ్మ బభూవిద. నిజంగా స్త్రీయే బ్రహ్మగా ఉంటుందని ఋగ్వేదంలో ఉన్నటువంటి సమాచారం. అందుకనే స్త్రీలు చతుర్వేదవేత్తలై యజ్ఞాది క్రతువులు చేయిస్తూ ప్రవచనాలతో మానవులకు ధర్మ ప్రబోధం చేయాలంటుంది అదే వేదం. అందుకనే అమ్మవారి పాత్ర ఈ సందర్భంలో, ఈ నిత్య కళ్యాణ మహోత్సవంలో గృహిణిగా తన పాత్ర ఏ స్థాయిలో ఉన్నది అని చెప్పడానికి మనకు అనేక రకాలైనటువంటి ఆయుధాలుగా, అనేక రకాలైనటువంటి సంస్కారవంతమైనటువంటి పదప్రయోగమే వేదం. కావుననే వేదాలన్నీ కూడా భగవంతుని యొక్క సొత్తు. భగవంతుణ్ణి వర్ణించడానికి వేదాలనేటువంటివి ఒక చిన్నపాటి ఒక నావశైలి లాంటివి మాత్రమే. కావుననే ఆధ్యాత్మిక సాధకులైనటువంటి వారందరూ కూడా ఇలాంటి కళ్యాణ మహోత్సవాలలో సభక్తిపూర్వకంగా పాల్గొంటే వచ్చేటటువంటి విశేషాలు ఏంటివి అని అడిగితే దేనికదే గొప్ప, ఆ భావన చేస్తేనే గొప్ప. ఇంకా కైంకర్యంలో పాల్గొంటే, కైంకర్యంలో పాల్గొంటూ అలాంటి భావనతో మనం రమిస్తే ఆ స్థాయి చెప్పక్కర్లేదు కదా. అలాంటిది దివ్యమైనటువంటి పురుషోత్తముడైనటువంటి పరంధాముడైనటువంటి శ్రీనివాస ప్రభు యొక్క నిత్య కళ్యాణ మహోత్సవం. కావుననే వైఖానస ఆగమోక్తంగా ఈ కళ్యాణ మహోత్సవాన్ని అర్చక స్వాముల వారు నిర్వహిస్తూ ఉన్నారు. అనేక రకాలైనటువంటి పుణ్యతీర్థాలన్నిటినీ కూడా వాటి పవిత్రతతో కూడినటువంటి మనస్సు, ఇదిగో స్వామి నాది కూడా ఇంత పవిత్రంగా ఉన్నది అని చెప్పడానికే మనం నారికేల జలాన్ని కూడా సమర్పిస్తాము. అదే తీరుగా అనేక రకాలైనటువంటి పవిత్ర నదులలో ఉన్నటువంటి ఆ జల సారాన్ని ఆవాహన చేసి మనం స్వామివారికి సభక్తిపూర్వకంగా నివేదన చేస్తాం. అందుకనే స్వామివారి కైంకర్యంలో పవిత్రమైనటువంటి పాత్రలు, పవిత్రమైనటువంటి దర్భలు, పవిత్రమైనటువంటి అని పవిత్రం పవిత్రం అని ప్రతిసారి ఎందుకు అలా చెబుతాము అంటే, పవిత్రతే భగవంతుడు, శుభ్రతే భగవంతుడు. అందుకనే శుచియందునే దైవముండును, శుచియందునే స్వాంతముండును, శుచియందునే ఉండు తృప్తి పరమ సుఖంబున్. శుచి శుచి శుచి. అందుకనే శుచి శుభ్రత అనేటటువంటివే మనకు ఎంతో ఆదర్శవంతమైనటువంటి స్థాయికి తీసుకెళ్లే ఒక లక్షణాలు. కావుననే కైంకర్యాలన్నిటిలో కూడా శుద్ధమైనటువంటి జలాలతో, శుద్ధమైనటువంటి పరిమళాలతో కూడినటువంటి పుష్పాదులతో, పత్రాలతో, అన్నీ శుద్ధత్వంతో కూడినటువంటి వాటివై, వాటికి మళ్ళీ శుద్ధోదక మంత్రాలతో వాటిని నివేదనాపూర్వకంగా భగవంతునికి సమర్పిస్తే అది కదా వేడుకంటే. కావుననే భక్తి అనేది మంగళకరమైనటువంటి మనస్సు నుంచి ఉద్భవించాలి. అట్లాంటి భక్తునికి ఏదైనా ఒక లక్ష్యం ఉంది అంటే, భక్తునికి లక్ష్యం అంటూ ఏది ఉండదు. భక్తితో భగవంతుని కీర్తించడమే తన లక్ష్యం. ఆ కీర్తించడం ద్వారా వచ్చేటటువంటి రిజల్ట్ లక్ష్యం కాదు, ఆ ఫలితం లక్ష్యం కిందకి రాదు. నిజమైనటువంటి భక్తునికి ఆ లక్ష్యాలతో అవసరం లేదు. కావుననే ఆత్మనివేదన అనేటటువంటిది నవవిధ భక్తి మార్గాలలో ఉన్నటువంటి ఆత్మనివేదన అనేటటువంటి కైంకర్యం ద్వారా సభక్తిపూర్వకంగా మన అన్ని రకాలైనటువంటి కర్మలు, ఆలోచనలు, భావజాలాలు, రకరకాలైనటువంటి గమనాలన్నీ కూడా ఒకే లక్ష్యం వైపు నడవాలి. అలా నడవడానికి కారణమైనటువంటి యోగపూరితమైనటువంటి సాధన ఏదైతే ఉందో అదే ఆధ్యాత్మికమైన సాధన. అలాంటి ఆధ్యాత్మికమైనటువంటి సాధనలో తలమానికమైనటువంటి ఒక సాధనగా, తలమానికమైనటువంటి కైంకర్యంగా ఈ నిత్య కళ్యాణ మహోత్సవం ప్రతిరోజు జరుగుతూ ఉన్నది. కావున ఎవరెవరు ఎన్ని కార్యాలలో నిమగ్నమై ఉన్నప్పటికీ కూడా ఈ సమయాన తిరుమల తిరుపతి దేవస్థానమునందు స్వామివారు వెంకటాచలంలో స్థానికులై ప్రపంచానికి ఒక దిక్సూచి అయి, ప్రపంచానికి ఒక నియంతగా నిలబడి ప్రపంచాన్ని పోషిస్తూ ఉన్నటువంటి మహనీయుడే పరమాత్మయే శ్రీ వెంకటేశ్వర స్వాముల వారు. వేం అనగా పాపములు, కట అనగా తొలగించువాడు. పాపములను తొలగించేటటువంటి పరమేశ్వరుడే, పరమాత్ముడే, పరంధాముడే మనకు కనిపిస్తూ ఉన్నటువంటి నిత్య కళ్యాణ చక్రవర్తి శ్రీ వెంకటేశ్వర స్వాముల వారు. కావున ఆ ప్రభువును మనం ఈ విధంగా వేడుకుంటే, స్వామి, సకల మంత్రాలలో ఉన్నటువంటి సారానివి నువ్వై ఉండి. సాంగత్యే గురుదాతక సీతా సావిత్రి. ఓం నమో వెంకటేశాయ. శ్రీ మహామంగళ ప్రజాపతిస్తాపకం రాజార్మదయాదంద్రయో వేధాన్వరద్యంద సాంగత్యే గురుదాతక సీతా సావిత్రి. శ్రీ మహామంగళ గురోవే ప్రజాపతిస్తాపకం రాజార్మదయాదంద్రయో వేధాన్వరద్యంద సాంగత్యే గురుదాతక సీతా సావిత్రి. ప్రజాపతిస్తాపకం రాజార్మదయాదంద్రయో వేధాన్వరద్యంద సాంగత్యే గురుదా తతక సీతా సావిత్రి. ప్రజాపతిస్తాపకం రాజార్మదయాదంద్రయో వేధాన్వరద్యంద సాంగత్యే గురుదా తతక సీతా సావిత్రి. మహామంగళపురాణం గురోవే మాంగళధారణోత్త సమత్త బంధామహాంతోడగంధ సంతా సంధ్యా వ్యజుషా ప్రియావాయుద్ధంజ రోజలో రోజబాల స్వబల స్వబాణ కళ్యాణ విముమేత్ పాపయత్వదేం దేవానాగం ధేరకం శృతకామల పస్పరం they Indra స్వామం బిబతో క్షేమోత్తురః. Thank you. లక్ష్మీనారాయణ యోగము. ఎట్టుగూడి బెండ్లి యోగమిద్దరికీ నీ వేళ అట్టే లక్ష్మీ నారాయణ యోగము. అట్టే లక్ష్మీనారాయణ యోగము. నెలత కమలవాసి నీవు కమలాక్షుడవు, పొలతికి నీకు గూడె పొంతనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు, పొలతికి నీకు కోడె పొంతనాలు. వలుద చక్రవాకాలు వనితకు చాలు, వలుద చక్రవాకాలు వనితకు చాలు. నీవు ఎలమి చక్రాయుధుడవిద్దరికీ తగును. ఎట్టుగూడి బెండ్లి యోగమిద్దరికీ నీ వేళ అట్టే లక్ష్మీ నారాయణ యోగము, అట్టే లక్ష్మీ నారాయణ యోగము. ఓం భో స్వాహ, ఓం భో స్వాహ, ఓం భర్భవ స్వ స్వాహ. అధిధర్మగత్తానుధర్మగత్తావే శివామస్వామినః వైవాహిక మహోత్సవన్మాంగ ఉపాధిరోగ్గో రాజహోమం అపదట్టబలసహస్రపదరాయతః ప్రధర్మకప్రాముఖ్యావాయుగామేందోదనయాయ సరస్వతే ప్రేతముపగేవాదనేవదే వాళ్ళాజాల ఉపాదవర్ధకధాన్మమ సుభ్యం జగన్నదా సుదగ్రగమన్నదా ఎల్లార్భ్రోదే గౌరాజాల వందే దీర్ఘాయోత్తమేవరేదంతాం జనయోమస్వాహ ఆదిత్యవస్మానవస్మావత్తగ్గస్రాభవ అపదట్టబలసహస్రపదరాయుధः యవాళ్ళాజాలాముపాపిసమర్థకరణాన్మమ సుభ్యం జగన్నదా సుదగ్రగమన్నదా ఎల్లార్భ్రోదే గౌరాజాల వందే దీర్ఘాయోత్తమేవరేదంతాం జనయోమస్వాహ ఆదిత్యవస్మానవస్మావత్తగ్గస్రాభవ అపదట్టబలసహస్రపదరాయుధः యవాళ్ళాజాల అవపాపసమర్థకరణాన్మమ సుభ్యం జగన్నదా సుదగ్రగమన్నదా ఎల్లార్భ్రోదే గౌరాజాల వందే దీర్ఘాయోత్తమేవరేదంతాం యదయోమస్వాహ విశ్వామదత్తయావదన్నానావరన్యాయవ అధికాగేమగద్విడః ఓం భూ స్వాహ, ఓం భూ స్వాహ, ఓం భూ స్వాహ, ఓం భూ స్వాహ. అధిధర్మమగ్గస్తాహ దేవప్రాదావే అసయాదే సోదానారాయణ శేషే పదే ప్రణాత్మస్య క్షేమం లీలాధమేద సములాల్లోణ బ్రహ్మాండనాయకస్య శేషాద్రవారాः శ్రీ శ్రీనివాసస్వామినः వైవాహిక మహోత్సకర్మాంగం సర్వప్రాయస్తార్థోదాదేవాయవట్టోమం గృహే అదేవస్వాదేవస్వాదేవప్రవ ఓం మదా దేవామంగళాయత అవట్టవచక్రమే పృథివ్యా సత్యావే స్వాహ ఇదామట్టవచక్రమే త్రేతానుదేవనో సమానస్వాముదే స్వాహ రణిమదావచక్రమే వట్ట గోపాదాభ్య పదామ్మాదాయ స్వాహ వట్ట కర్మాణవత్సేదో వృతానవత్సరే ఇంద్రసేదత్సగా స్వాహ తద్వక్షోః పరమమ్మసయాం దివేపిడక్రుడాజం స్వాహ తద్వప్రాదోరమల్లవాజాగ్రవాగం సత్సవల్లే వట్టోర్యత్పరమపదగ్ధ స్వాహ ఓం భో స్వాహ, ఓం భో స్వాహ, ఓం భో స్వాహ, ఓం భోర్భవ స్వ స్వాహ అధిధర్మమగ్గత్తార్మధర్మమగ్గత్తాధర్మమగ్గత్తాదేవప్రాదావే కసదేవదేవ సముదానారాయణస్య క్షేమోలీలాదమేదస్సర్వాణోణ బ్రహ్మాండనాయకస్య శేషాద్రవారాः శ్రీ శ్రీనివాసస్వామినः। వైవాహికోత్సకన్మాంగ ఉపాసనాగ్నౌ పురట్టాదంతహోమం పరిషే దేవళస్వ దేవళస్వ సర్వేవళస్వ దేవ యదస్క రమ్యద్వాహం అగ్నే స్వాహ అగ్నేనాదాయ స్వాహ జ్ఞానవయ స్వాహ ప్రజాపతయ స్వాహ ఇంద్రాయ స్వాహ స్వాభ్యదేవేభ్య స్వాహ సర్వాభ్యదేవతాభ్య స్వాహ సర్వత్రే వాయట్ట సర్వత్రే వాడాయట్ట స్వాహ వాస్తవ వాస్తవ స్వాహ యన్మాత్మామింద్రాపాదగ్న సత్వరాయ జాదవ జాదవ స్వాహ పురగ్నక్షత్ర స్వాహ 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 దేవేభ్య స్వాహ దేవాభ్య స్వాహ హృదయ స్వాహ మధ్య స్వాహ మధ్య స్వాహ ఆశ్రవత్యాశ్రవక్త స్వాహ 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 యమసంతోర్మే స్వాహ సూర్యమే స్వాహ స్వాహ వాయోద్యమే ప్రాణామే భాగి స్వాహ బ్రహ్మణాదిమే బుద్ధిమే భాగి స్వాహ ప్రియాళే సప్తహోత్రాత్మాలే సత్యాళేరావృత హృదయ స్వాహ హృదయాల పద్మావట్ట భ్రేర పూర్వదా ప్రియామదే స్వాహ అగ్నిర్భక్తగ్ర స్వాహ వేదర్భక్తగ్ర స్వాహ దోర్భక్తగ్ర స్వాహ హృదయ భక్తగ్ర స్వాహ ప్రజాస్వక్త స్వాహ అగ్ని వేద జీర్ణందో జీర్ణం ప్రతిమే జీర్ణోడాచర్యలగ్ర స్వాహ సమంగామేడాగ్రేర సమాప్తే రవీంద్ర విశ్వామర్దే పేపరందాల్ నిమమ స్వాహ పూర్ణాగతపత్తవాండోదే సర్వవై పూర్ణాగతే సర్వమేవాప్రోదేన వయో పూర్ణాగతే స్వామ స్వాహ ఆద్యషేణమింద్రాయ విస్వాహ తత్పాత్రనాదామాదాయ అగ్నతృప్యద వేదతృప్యద దేవతృప్యద ప్రథమేతృప్యద బ్రహ్మాద్యాతృప్యం అధిధర్మమగ్రస్తాः రమధర్మమగ్రస్తాः సర్వధర్మమగ్రస్తాः దేవదప్పాదావే ఆవా సర్వాన్ దేవాన్ ఇదాదాస్థానం ప్రతిష్టాపయామే పవిత్ర పవిత్రం మే పోయా ఉత్తమదావిట్టోతమదే దక్షిణావిట్టోతమదే ఉత్తరదావిట్టోతమదే ప్రాచ్యావిట్టో సదరవధే సర్వాన్ పరమోఖ్య గ్రంథ విసజ్జాద్యత్రోక్ష్య కందర్పజనకునికి కమలాదేవికి పెండ్లి పందిలి లోపల తల అద్యత్రోక్ష్య కందర్పజనకునికి కమలాదేవికి ఆప్యాయం దామ బౌళ అమృత దివంగత స్వాహ ఉద్ధ్యాందా స్వమధర ఉద్ధ్యాందాం దేవధర భూనిత్పాదవత్వ ఊర్ధ్వాగ్రమాలభ్య కలుమడాలు కట్టిరి అందుక మునులు రారు హరి పెండ్లికి గంధము విడమిచ్చేరు కలుమడాలు కట్టిరి అందుక మునులు రారు హరి పెండ్లికి పసిడి అక్షతలివే పట్టరు వేగమే బోధే పదే రపదే నిత్య అగ్నం మార్గ ధర్మేత్రయాయుషం సతాయ భలాయ సతంజ పక్షధేత్రయాయుషం ఆ బాగటావ యావ వసాల వడ్యేతి దాదనామహేరణ చక్రయ యావత్సదో హర సత్యమాదేన వసతేన వాదత్పాస్యక్షయ జముదాబో జనేదాదనః నాళ్లకు మొక్కెము నేడు అదే శ్రీ వెంకటపతికి అలమేలు దీర్ఘాయత్వాయ సతాయ బలాయ సదంజ పక్షధేత్రయాయుషం మొక్కెము నేడు ఎదుటనే గేరు వీరే ఆపో జనేదాదనః ఓచ్చ భేదరత్వ యజ్ఞ గేరు వీరే ఆయారవాజామహేం దేవాధ్యాత్మ ప్రదే స్వభావాద పురావయద్య సకలం తత్పయ సర్వం శ్రీమన్ నారాయణాయేతి సమర్పయామే సర్వశ్రీ శ్రీనివాసార్పణమస్తు సర్వశ్రీ ఇచ్చేరు వరము నివే కదలి రారు పరుష ఆజ్యోభారం నివేదయామే గృహభారం సమర్పయామే పట్టరు వేగమెరారు దెసల పేరటాండ్లు they బ్రహ్మణే మహోమానహాస ఇదే ప్రణస్తవజాదప్య సుప్రీతః పళ్ళ వరదా బంధో ఇదా ఉదాత్తారం ప్రతిష్టాపయామే తత్సం బ్రహ్మార్పణమస్తు సర్వశ్రీ శ్రీనివాసార్పణమస్తు. ఈ సమస్త కర్మలకు సాక్షిభూతంగా ఉన్నటువంటి దేవుడు అగ్నిదేవుడు. కావున ఏ పదార్థాన్ని తన ఆవాహన చేసినట్లయితే ఆ పదార్థంగా తన స్వరూపంగా మార్చుకునే దివ్య శక్తి స్వరూపమే అగ్నిదేవుడు. అట్లాంటి దివ్య మనోహరునికి ఒక దేదీప్యమానంగా వెలుగుతూ ఉన్నటువంటి అగ్ని సాక్షిగా కర్మలు చేయటం అనేది ఒక సంకేతంగా మారాలి. అందుకనే మనం మాట్లాడుతున్నా సరే అది అగ్ని ప్రేరేపితం కాకుండా మనం కనీసం మాట్లాడలేం. కనుకనే అగ్ని ప్రవేశం లేకుండా ఏ యొక్క కార్యక్రమాన్ని మనం చేయకుండా ఉన్నప్పుడు మనం ఏం చేయాలి అంటే సర్వకర్మ సాక్షిగా అగ్నిదేవుణ్ణి పతిగా ఎంచి మనం సమస్త కర్మలను చేస్తూ ఉండాలి. అలా కైంకర్యాల నుంచి మనకు అలవాటు కావాలి. కైంకర్యాల నుంచి మనకు దేవుడైనటువంటి వాడు కళ్యాణమూర్తిగా నేడు విశేష పరిమళాలతో కూడినటువంటి హారాలతో, అభిషేకాలతో, అర్చనలతో నిత్యం వెలుగొందుతూ ఉన్నటువంటి పరమాత్మ కళ్యాణమూర్తిగా వెలుగుతూ ఉన్నటువంటి ఈ తరుణంలో స్వామివారు మంగళసూత్రధారణ జరిగిన అనంతరం జరిగేటటువంటి విశేషవంతమైనటువంటి కార్యక్రమాలన్నీ కూడా నిత్య నూతనోత్సాహాన్ని కురిపిస్తూ, కుమ్మరిస్తూ భక్తజన హృదయాలను పావనం చేస్తూ ఉన్నటువంటి పరమాత్మ పసిడి హృదయమే నేడు నిత్య కళ్యాణ మహోత్సవం. కావుననే హోమద్రవ్యంగా మారాలి. స్వామి నన్నొక సమిధగా మార్చుకోవా నీ యొక్క కైంకర్యంలో అని మన నిత్యము కూడా మనం భగవంతుణ్ణి వేడుకుంటూ ఉంటాం. అందుకనే దాశరథి అంటారు కదా, ఆ యొక్క దివ్య మనోహర రూపాన్ని ఒక్కసారి దర్శించినంత మాత్రమనే కాంతులు చిందే నీ ముఖ బింబము కాంచిన చాలును గడియైనా, నీ గుడి వాకిట దివ్వెను నేనై వెలిగిన చాలొక రేయైనా, నీ పదములపై కుసుమము నేనై నిలచిన చాలొక క్షణమైనా, తిరుమల మందిర సుందర సుమధుర కరుణా సాగరా. కాంతులు చిందే నీ యొక్క ముఖబింబం ఒక్కసారి చూస్తే చాలు తండ్రి, నా జన్మ ధన్యం. నీ గుడి వాకిట దివ్యను నేనై ఒక్క రాత్రి వెలిగితే చాలు తండ్రి, నా జన్మ పావనం. నీ పదములపై కుసుమము నేనై, పరిమళించేటటువంటి కుసుమము నేనై ఒక్కసారి అలా స్పర్శించి తర్వాత వైదొలిగితే చాలు తండ్రి, నా జన్మ ధన్యం కదా అని అంటూ ఉన్నారు. కావున మనందరి యొక్క జన్మలన్నీ కూడా ఒకే భావనతో అనేక రకమాలైనటువంటి భావజాలాలు ఉన్నప్పటికీ స్వామివారి కైంకర్యంలో అనేక రకాల భావాలు ఒక్క భావంగా కూడి ఉండడం విశేషం. కావుననే మంగళకరములైనటువంటి విశేషవంతమైనటువంటి ప్రజ్ఞా పాఠవాలన్నీ కూడా వైదిక కర్మలలో నిక్షిప్తమై ఉంటాయి. కావుననే వైదిక కర్మలు చేస్తూ ఉన్నారు అంటే విశేషంగా దేవతలే ఎదురుచూస్తూ ఉంటారు ఆ కైంకర్యాలకు. అలాంటిది మానవ మాత్రమైనటువంటి మనం కూడా ఎంతో నిష్ఠతో, భక్తితో, శ్రద్ధతో, బాధ్యతతో కూడినటువంటి మనస్సుతో భగవంతుణ్ణి ఆరాధించాలి. ఆ అభయహస్తమే అన్నిటికీ ఆధారమని భావించాలి. అదే నిజం కూడా, సత్యం కూడా, వేదయుక్తమైనటువంటి ధర్మం కూడా. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. సిభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు బిరుదు పెండెము పెట్టే పెండ్లి కూతురు నెర బిరుదు మగని కంటే పెండ్లి కూతురు తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు తిరిదూరినప్పుడే పెండ్లి కూతురు పతి పెరరేచి నిదివో పెండ్లి కూతురు పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి.